สิพาเบิ่งเห็ดพี่น้อง มาเก็บเห็ดมื้อนี้ หม่อมฉันขอหยุดนะเพคะ หม่อมฉันจะมาเก็บเห็ด ขอเข้าสักโบกสองโบกหน่อยเถอะ เห็ดคายวน เห็นเห็ดบ่ เห็นเห็ดบ่คะ มึงส่องเห็ดให้เบิ่งเด้อ ก็จะได้ตัดก้นมันเด้อพี่น้อง เดี๋ยวจะได้ตัดก้นมันหม่องนี้ล่ะ เก็บเอาไปกิน แต่เอางามๆ ไปกิน เห็ด นี่อีกดอกหนึ่งน้อยๆ ตะปุ เดี๋ยวจะได้ตัดขามัน เก็บเอาแล้วเขาจั่งไปตัดเอา มันจะหวาน มันจะหวาน พี่ตาบอก เขาเก็บแล้วเขาก็ตัดขานั่นล่ะ บ่มีผู้ใดบ่ตัดขาออกดอก มื้อนั้นผู้ใดมาคอมเมนต์ลาวว่า เก็บเห็ดแล้วบ่ตัดขา เขาก็ตัดออกหมดล่ะ พี่ตาว่าจั่งซี้ เขาเก็บอยู่นี่กินอยู่นี่ เขาก็ต้องตัดขา แต่ว่าในคลิปเขาก็สิมาตัดให้เห็นคัก มันก็บ่มีเวลาปานใดจั่งซี้นะ พี่ตาลาวบอก ผู้ใดมาบอก มาคอมเมนต์ลาวว่า ไปเก็บเห็ดแล้วบ่ตัดขา เขาก็ตัดหมดนั่นล่ะ พี่ตาลาวว่า เขาก็ตัดหมดนั่นล่ะ ผู้ใดสิบ่ตัดขา ตัดขามันออกตรงนี้ มันสิได้เกิดใหม่ โอ้ย อยู่ไสล่ะ มีดตัดขา เราอยู่ที่ไหนเนาะ เนาะ เห็นบ่ เขาก็ตัดขา ดอกใหญ่ๆ อุดปุดอุดปิด หย่ำปดๆ คือตับนี่พี่น้อง ดอกใหญ่ๆ คุลูคุลี ดอกน้อยจั่งซี้ยังแซ่บ ดอกน้อยจั่งซี้ มันสิแน่น แน่น แน่นเด้นี่ หย่ำนี่หวานจ้อยจ้อย แกงใส่ผักอีตู่ ใส่ใบยะนางหลายๆ เนาะค่ะเนาะ สิไปหาทางพุ้นอีก ผู้พาเก็บเห็ด เอาเห็ดออกไป 20-30 กิโล ก็บ่ไหว เก็บมันตาย ซังบ่ตายคาเห็ดซะเนาะ ซะเนาะ มื้อนี้ก็เลยได้โอกาส ลาวเลยพามาเก็บเห็ด โอเคเนาะค่ะ ฮะ จ้า มานี่อีกบ่ เออ ไปอีกฝั่งพุ้น ฝั่งพี้อีกก็มีว่าซั่น เห็ด อุ้ย อันนั้นเห็ดตายเบี้ยเด้ กินบ่ได้เด้ กินแล้วตายอย่างเจ็ดนี่น่ะ พุ้น อูดปูดอยู่ เก็บจ้ะ เก็บ เห็นบ่ค่ะ เห็ด เออ เดี๋ยวล่ะ ไปละ เลาะตีนเพิ่นออก เดี๋ยวไปเลาะตีนเพิ่นออก ใช่บ่ เห็ด กำปั้นหนึ่งก็กำบ่แน่น กำปั้นหนึ่งก็กำบ่แน่น กำได้สองกำปั้น อันนี้แกงได้น้องหนูนากินอิ่มผู้เดียว แม่นบ่พี่ตา จ้า เดี๋ยวค่อย แกงใส่บวบผักอีตู่ แกงใส่บวบ นี่บ่แม่นอีกบ่นี่ อันหนึ่งบ่แม่น เออ แม่น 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 เว้ย เห็ดผู้ผู้อยู่ เอาบ่ ผีบ่ลงแบบนี้จะเสีย เห็ดผู้ผู้อยู่ดอกนี่ เออ ขนาดตุ่มตุ๊ปู ตุ่มตุ๊ปูติปิอยู่ ป๊าด ที่โต อัน สิพาไปอีกบ่ มันออกหลายๆ บอกมาบอกหลายๆ อันนี้บ่แม่นบ่นี่พี่ตา บ่แม่น เห็ดบ่แม่นจ้า บ่แม่นเนาะ เดี๋ยวไปตัดอันตูดมันจักโบกสองโบกก่อน อันฝรั่งมึงจะส่งเห็ดมาให้กูเบิ่งอีกเด้อ กูบ่เบิ่งอีกเด้ ปีที่แล้วนะ หนูก็อินมาเก็บเห็ดคันตะเลน เพิ่งมาเก็บเห็ดกับพี่ตาคันตะเลน โอ้ย ออนซอนหลาย อินยังแต่เห็ด อินกับเห็ดอยู่พี่น้อง อินคักอินแน่ อินกับเห็ด เออ ข้อยอินกับเห็ดหลาย บัดทีนี้ ยามมื้อคืนมา ยามมื้อคืนมา บักห่าฝรั่งทางใดบุ มันส่งเห็ดมาให้ข้อยเบิ่งแหม ส่งเห็ดมันก็เป็นผู้วูจั่งซี้แหม เออ ข้อยก็เบิ่ง เบิ่ง เบิ่ง เบิ่งมัน ข้อยก็เบิ่งว่าซั่น เบิ่งไปเบิ่งมาแล้ว ทีนี้มันส่งหำมันมาให้ข้อยเบิ่ง บักห่าฟาดมึงเอ้ย ซั่นดอก จำได้บ่ ผู้ใดเคยติดตามข้อย อินกับเห็ดอันคันตะเลนหลาย อินกับเห็ดคันตะเลน มันเป็นผู้วู เห็นบ่ มันเป็นดำผู้วูจั่งซี้แหม นั่นล่ะ พอแต่ข้อยกลับบ้านไปนั่นล่ะ ข้อยกลับบ้านไป ข้อยก็ โอ้ ออนซอนเห็ดหลาย เออ แฟนเพจผู้นั้นก็ส่งอันนั้นส่งนี่เข้ามา เออ บัดฮอดอันบักห่านี่มาทางใดบุ ผัวข้อยก็ส่งเมสเสจด่ามันซะ ข้อยหัว ข้อยบ่คิดว่าเป็นเรื่องลามกแล้ว ข้อยคิดจากหัว บักห่ามึงเอ้ย ปอบฟาดเลียดฟาดยางมึงเอ้ย ซั่นดอก ส่งหำมาให้กูเบิ่ง กะซุมอันฝรั่งแขกขาวนั่นล่ะพี่น้อง เออ ซุมบ่เป็นตาสิแตกนั่นล่ะ เออ เห็นบ่ กิน หวานดี มาเก็บออกจั่งซี้ โอ้ย แซ่บ เอาไปแจ่ว เอาไปแกง เอาไปแกงใส่ผักย่านางหลายๆ โอ้ย ใส่ใบย่านาง ใส่อันนั้นมัน อุ้ย นี่ มันก็เกิดอยู่หม่องนี้แหละ งวดหน้าเฮามาใหม่ เฮาก็มาเก็บเอาใหม่ เห็ดอันนี้สิเอาไป ซุปดอก เห็ดน้อยๆ เนี่ย สิเอาไปซุป โอ้ย อีพ่ออีแม่ข่อย ออนซอนเห็ด ไปแล้วเด้อ ไปทางนี้ ไปทางพุ้นแล้ว เห็ดตายเบี้ยก็หลายทางนี่ พี่น้อง ไปฟังพุ้นก่อน พี่ตา โอ้ย โอเค จ่ายไปแล้ว ไปแล้ว